오늘 오전 8시 반쯤 강원도 강릉 난곡동 일대에 산불이 나 해안가를 따라 빠르게 확산하고 있습니다. 주택 122채와 펜션 12채가 타면서 주민과 관광객 1000여 명이 대피했습니다. 소방청이 최고 대응 수위인 소방대응 3단계, 전국 소방동원령 2호를 발령했지만 강풍 때문에 진화에 어려움을 겪고 있습니다. 강릉시에 따르면 소나무가 부러지는 과정에서 전깃줄을 건드려 불씨가 산불로 확산한 것으로 추정됩니다. 윤석열 대통령은 진화에 가용할 수 있는 모든 장비와 인력을 신속히 투입해 조기 진화에 총력을 기울여달라고 지시했습니다. 인천 지역에 강풍주의보가 발령된 가운데 강한 바람에 따른 피해가 잇따랐습니다. 인천소방본부는 오늘 오후 1시까지 전신주와 간판 파손 등 14건이 신고돼 안전조치를 완료했다고 밝혔습니다. 현재까지 강풍으로 인한 인명피해는 발생하지 않았습니다.